เฮ็ดหยังเด้พ่อครัวหัวป่า สิแกงปลาดุกพี่น้องเอ้ย สบายดีพี่น้อง ยามมื้อแลง มื้อนี้พ่อครัวลงมือเอง มื้อนี้ลุงพรสิโชว์ฝีมือแกงปลาใส่ไข่มดแดงให้ป้าบัวกินได้พี่น้อง จริงๆ นะ พ่อน้องบอยได้เฮ็ดอาหารแซ่บพี่น้อง อีหลี พ่อน้องบอยเฮ็ดอาหารแซ่บทุกอย่าง แต่ว่าเพิ่นเฮ็ดเวียกเมื่อยแล้วเพิ่นก็บ่ค่อยเฮ็ดเนาะ มีแต่ป้าบัวเฮ็ด แต่ก็บ่ค่อยถูกใจปานใดดอก แต่ก็กินกิน แซ่บคือเก่าเนาะพี่น้อง สบายดียามแลงจ้ะพี่น้อง ก็ขึ้นมาแต่ท่งแต่ท่าก็สิมาเฮ็ดอาหารแลง ให้อยู่พี่จ๊ะ ตัดเอาบันก่อนเนาะ อ่ะ แกงปลาใส่ยอดข่าอ่อนพี่น้อง พ่อน้องบอยเพิ่นเตรียมไว้ มาตามติดพ่อครัวหัวป่าพี่น้อง เพิ่นสิโชว์ฝีมือ โชว์ฝี ใส่หลายแซ่บหลาย ตัวนี้ปลาลงบ่ก็เอาปลาก่อนเนาะ โอ้ย ยังลืมปลา ปลาก่อนพี่น้อง โอ้ย ยังปลา สิโชว์ฝีมือแซ่บๆ แล้วมันสิแซ่บบ่มันนี่ ปลายังบ่ได้เอาใส่หม้ออยู่พี่น้องเอ้ย ตายลุงพร โอ้ ปลา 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 อ้าว จั่งซั่นตั๊ว แกงปลา ผัดบ่มีปลาในหม้อเนาะพี่เนาะ ปรุงรสชาติไว้ ไว้เขา เขินนะนี่ ปรุงรสชาติก่อน เขินพี่เขินน้องนะ เบิ่งทรงนี่ รสชาติมัน เพราะว่าเด้ อันเมนูแกงปลาใส่ไข่มดแดง แล้วสิลืมใส่ไข่มดแดงอีกนะ ตาย ป้าบัวนี่ แซ่บคือเก่าเนาะพี่น้อง อย่าคนมันตี้ มันคาว บ่ มันม่วน เอาปลาลง ไผสิไปคนไข่มดแดง เอาตัวนี้ลงนะ เอาลงไปเลย ให้มัน ให้มันส้มพี่น้อง กลบความคาว ใบมะกรูดอยู่ในอันนั้นเลย ในตู้เย็น นี่เด้อใบมะกรูด ก็เราจะเอามาใส่ หอมกลุย มันมีดิกัดอยู่ เออ ใส่ไข่มดแดงลงไปแล้วพี่น้อง ป้าโอ้ ไข่มดแดงพี่น้อง ไข่มดแดงที่ลุงพรไปแหย่เอาแม่เป้งมาให้ป้าบัวกินนั่นล่ะ ป้าบัวแยกไว้ไข่เพิ่น ไข่ต้ม ไข่นาง รวมกันอยู่นี่พี่น้อง แม่เพิ่นแน่หน่อยหนึ่ง ให้เพิ่นออกรสชาติเปรี้ยวๆ หน่อยจักหน่อยเนาะพี่น้อง มารอชิมกับลุงพรก่อน ผักที่เพิ่นเตรียมใส่พี่น้อง มียอดข่าอ่อน มีต้นหอม ใบแมงลัก แล้วก็หยังนี่ ใบหมากสะไลน้อยพี่น้อง ใบมัน โอ้ เข้ากันอยู่บ่ แกงส้ม เพิ่นเอาแนวขมมาใส่ มันอำลำเลยบ่เฒ่า ป๊าดโธ่พี่น้อง โพด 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 แล้วโพด โอ้ กลิ่นหอมเลยเด้อ จังว่าจังเอาลงเนาะ พ่อครัวพร ชิมรสชาติเบิ่งเฒ่า สภาพมันหักกระโพด มันกะแอะเลยเนาะพี่น้อง พ่อครัว มันปลากระโพดจังน้อยก่อน เห็นว่าก็ดิ อาหารแบบนี้น้องบิ๊กน้องบอยเฮ็ดบ่เป็นพี่น้อง จะให้โชว์ฝีมือโชว์บ่เป็นดอก แนวเพิ่นบ่มักกินเพิ่นเฮ็ดบ่เป็นเลยแหละ คันพวกผัดๆ ทอดๆ นะ เออ เพิ่นเฮ็ดได้ เพราะว่าเพิ่นมักกิน น้องบิ๊กก็ถนัดแต่ต้มมาม่า แนวเพิ่นมัก ทอดไข่ ไข่เจียว ไข่ดาว แนวเพิ่นมัก ตัวนั้นเพิ่นเฮ็ดได้ คันอาหารบ้านๆ แบบนี้นะ ต้องพ่อกับแม่ คันแนวใดเพิ่นกินเพิ่นก็กิน ถ้าเพิ่นบ่กินเพิ่นก็พากันลวกมาม่า ไปเดี๋ยวไปจับพี่น้องมา ชิมมันก่อน ว้าว เสียงคน นะ ต้มบุบๆๆๆ เลย แกงหลายโพดก็จะเข้า บ่ได้กินมื้ออื่นเลยเนาะ กินตอนเช้าเลยเนาะ ลงไปสามเข้าขึ้นมาก็บ่ต้องอันนั้น อุ่นกินโลดเนาะพี่น้อง ต้องมาห่วงแต่งอยู่แต่งกินอีก คนบ่หลายพี่น้องเอ้ย แบ่งกันเฮ็ดแบ่งกันไป พ่อกับแม่ลงไปเฮ็ดเวียกอยู่ท่ง ลูกๆ กะขายขนมอยู่เฮือน มีกันอยู่ส่ำนี้สี่คน ใส่เกลือคันจาง ใส่น้ำปลา เอาน้ำปลาเกลือใส่ดิ น้ำปลาจักหน่อย น้ำปลาจักหน่อย น้ำปลาร้าอีกจักหน่อย มันจั่งเข้มข้น อ่ะ ใส่เบิดขวดนะเถาะ ลูก เออ นั่นแหละ บ่จางกะเข้มมัน เออ บ่จางกะเข้มโลดแหละบาดนี้ บ่เหลืออิหยังโลดแหละ เนาะ เนาะ เอาลงเลยเด้อพี่น้องก็บาดนี้ ครับท่าน นี่ลงเลยบาด เอาตัว เอาตัวเลยเด้อบาดนี้ ป๊าด เต็มหม้อจูลูพี่น้องเอ้ย หอมคัก ประมาณว่าอ่อมหั่นแหละพี่น้อง ลุงพลเพิ่นอ่อม แต่ว่าใส่ไข่มดแดงนำ เห็ดส้มเพิ่น เพราะว่าเพิ่นใส่ ปิดบาดพี่น้องจักหน่อย ใส่ข้าวเบื่อหน่อยหนึ่งหั่นเด้พี่น้อง คันสิว่าแกงก็บ่แม่น อ่อม อ่อม มัน อู้ตัว อู้ตัวหั่นนะ มันจั่งนัว ใส่ข้าวเบื่อมันจั่งแซ่บแน่ เด้อ ปรุงเกินกันเข้าไป แซ่บแน่เพิ่นว่า แซ่บอีหลีพี่น้อง แม่นบ่เฒ่า แซ่บอีหลีพี่น้อง แซ่บ แซ่บ สุดยอดเลย พี่น้องลุงพล สิได้ซิมอยู่ดอก เดี๋ยวป้าบัวสิบอกดอกพี่น้อง แซ่บหรือบ่แซ่บนะ ป้าบัวสิบอกดอก ลุงพลตั๋วพี่น้องบ่ได้ดอก แซ่บอีหลี โมจ๋า หนู โม ไปอีหยังหนู ไอ้เจ๊กคือ อะเจ๊กคือ จ้ะ คันเว้านำเลยจ้ะ มาแต่ จ๊ะเอ๋ มาแต่ไส เออ ไปเล่นทางใดมา ให้เว้านำเฮาพี่น้อง เว้านำ สวัสดีค่ะ เว้าแล้วแม่ลูก สวัสดีค่ะ หนูสวยไหมคะ กินข้าวปลาร้าก็บ่กินนะพี่น้องเอ้ย กินแต่ขนมแอลเซ่เด้อบาดนี้เด้อ ถึง พัฒนาเลยเด้อ ถึงดั้งหนูจะหักแต่ตาหนูโตนะคะ หนูสวยนะคะ บอกสิ บอกสิลูก บอกป้าลุงสิลูก เศร้า เครียดบ่ได้ลงนานำมันพ่อนำแม่ เพิ่นได้ขี่รถเด้ พี่น้อง เพิ่นได้ขี่รถซาเล้งลงนานำวันตอน ว่าแต่ติดรถซาเล้งนั่น น้องบิ๊กอุ้มไว้ เพิ่นเลยเครียด เครียดบ่ลูก ยังเครียดอยู่บ่ ยังเครียดบ่เซาอยู่บ่ เอ้ย ซิมมันก่อนพี่น้องเอ้ย ซิมแล้ว ซิมแล้ว ได้เรื่องเลย แซ่บสุดยอด บาด โอ้ย พี่น้องเอ้ย สั่ง บ่ โอเคเลย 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 พอเนาะ ปรุงเนาะบัดนี้ โอ้ย มันสิเปื่อย เอาสุกคักแน่เด้อเฒ่า สุกเลยเด้ เนาะพี่น้อง แต่ว่าแล้วเพิ่นก็อันนั้นเนาะ เพิ่นก็เฮ็ดมาสักระยะหนึ่งแล้วล่ะ ใส่เบิ่งหน้าตาดู ป๊าด ตัวเสียงหม้อเพิ่นโพด ป๊าด ตัวแซ่บอีหลีเด้อพี่น้อง บึ้มๆ เลย เป็นตาแซ่บบ่ เป็นตาแซ่บเนาะ ลุงพรมาตักขึ้นมาเบิ่งดู ปลานั้นมันสุกแล้วบ่ ปลาดุกพัน ปลาดุกพัน นี่ พี่น้องเอ้ย บ่แม่นปลาดุกนาเฮานะ ปลาดุกที่ป้าบัวผัดเผ็ดสู่ลูกๆ กินหั่นล่ะ เปื่อยแล้ว มื้อนี้เอามาแกงอ่อม แกงอ่อมปลาดุก เฮ็ดหลาย พี่น้อง แนวรสชาติเบิ่ง มีแต่ผัดกับอันนั้น อุ้ย แกง หอม เบิ่ง หอมพี่น้อง มา มา กินข้าวแลงนำครอบครัวป้าบัวเด้อจ้า ทุกคน มาจ้า มา มาพี่น้อง เสร็จแล้ว เสร็จแล้ว สบายดีป้าลุง มาเด้อ มาเด้อ ข้าวแลงนำกัน เออ แล้วบ่แม่เจี๊ยบนะ บิ๊ก นี่เร็ว คือมีมด มดแดงเลย มันลง มดแดงลงปลาดุก ไปกินแต่ต้นปลา บ่ต้องกินมดแดง มันดับคาวปลาได มันก็ดับคาวปลา ปลาดุก ปลาดุกพันธุ์จ้ะ ปลาที่กินคือตุตุ โอ้ย กินอย่าเลือก บ่กิน กินไข่มดแดงบ่เป็น แม่ใหญ่กลางทางคือหายแท้ อ้าว บ่ปิดไดร์เหรอ ปล่อยปลาก็ได้บาทแม่ เป็นตะเว็นพี่น้อง สิได้นอนพักผ่อน เมื่อยละ ปลาข้าวมันมันเบิดกว่านี้เนาะ คือปล่อยลง มันบ่มีนี่แหละ คือจังว่าบ่มี คือจังว่าติดว่าหันไป คือจังว่าได้ ปล่อยมันใหญ่ไว้ ปลาข้าวมัน มันจะไปชก กินตัวน้อยๆ ได้ มันต้องกินตัวเป็นโล ปลาหนูจับนะ บ่ได้มัน แซ่บเลยพี่น้อง อ้อมปลาลุงพรแซ่บ บอกพี่น้องแม่ แซ่บอยู่บ่ล่ะ แซ่บ ลุงพรน่ะแซ่บ แซ่บอยู่นั่นน้องพี่น้อง กินหยัง บ่กินแกงปลาดุกบ่ มีข้าวกับอีหมูเลยน้องโมน่ะ ไปหาทอดไข่ต้มมาม่ากิน ยิ้มเป้ยเลย กินแกงปลากัน หมูยิ้มเป้ยเลย กินน้ำบ่ หมูกินไม่เป็น หมูเป็นเด็กกรุงเทพ โอ้ยานเฮ็ดสาบอยู่หมูเอ้ย มันอ้วนแฮง ตาขี้เดียดว่ะ ฝนกะลินยี่ๆๆ ตอนป้าบัวอยู่ห้อง ก็ขึ้นมาอาบน้ำหยังแล้วเรียบร้อย มันจริงๆ บ่ หยุดพี่น้องเอ้ย ไต่ป้าบัวขึ้นมาแต่ท่งอีหลีนี่ฝนก็ได้ ตุ้มจ้าจ้าตุ้มตุ้มอีโพหมูใหญ่ อีโพหมูหมู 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 ดุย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  มันน้อยเนาะ คันแบบมันกะหลายๆ นะครับ ตัดเด้ ทีมคุม เอาว่า ยังมาถาม ตัดว่า เออ โอ้โห อีโพหนูเองจ้ะ โอ้โห ก็บ่มีไผกินนะครับ กินบ่เป็นพี่น้องเอ้ย ว่าแล้วต้องกินบ่เป็น แกงไข่มดแดงให้กันแล้ว กินบ่เป็นก็บ่ต้องยากนำเขาดอก เขากินมาม่ากินไข่ ใช้ดอกมันไหม้กับผักไป ใช้ผักสะไลด์ของที่นี่ครับพี่น้อง มันก็บ่ขมบ่เค็มนะ มันปลาดุกหลาย ก็ได้ว่ามื้ออื่นสองเฒ่ากับอันนี้ละอาหาร อาหารเช้า เครื่องหม้อหนึ่งพี่น้อง เอาแกงหม้อเดียวมันก็เล็ก เครื่องหม้อ แรงบ่จักมันสิตกฝน ตกก็ตกเขตอื่นทางเฮานี่ปล่อยๆ มาซื่อ ๆ ตกคือก้อนนี่ก็บ่อยากไหวปานใดเด้อพี่น้อง ลมก็เราก็เนี่ย มันมีมุงอยู่ แซ่บแซ่บ แกงปลาลุงพรแซ่บ มันแซ่บดิ ป้าบัวก็กินเมี่ยง กินเมี่ยงแม่เป้งหลายก็เป็นอึ้งตึ้งอยู่ในท้อง กินส้มยาตัวนี้ได้บางบ่ายเนี่ย เป็นตึงลึงอยู่บาดนี่ งานเข้าบ่บัวแล้วพี่น้อง งานเข้า ไปอมยาแม่เอกใส่แล้ว โอ้พี่น้อง อำลาพาจากเลยเด้อจ้า สิยกพาเขานี้ปาเลยเด้อ ขอบคุณขอบคุณที่เข้ามาให้กำลังใจ เข้ามาเบิ่ง เข้ามาชมคลิปของแม่น้องบอยเด้อจ้าเด้อ ไปแล้ว ไปแล้วจ้าทุกคน สบายดี พูดพี่น้อง ฮู้ว่าแซ่บแล้วคำเข้าใหญ่เลย